އަދި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް، އެކި އަތޮޅުތަކަށް މިހާތަނަށް އަޅުގަނޑު ކުރި ދަތުރުތަކުން ފާހަގަކުރެވުނު މުހިއްމު ކަންކަން މި އަންނަނީ ހިއްސާކުރަމުން. ހާއްސަ ގޮތެއްގަ އެކި ރަށްރަށުން ތަފާތު އެކި ކަހަލަ ކަންކަން ފާހަގަކުރެވެމުން އާދޭ. ބައެއް ރަށްރަށަކީ ވަރަށް ގުދުރަތީ ގޮތުން ރީތި ރަށްތައް، އަނެއްކޮޅުން ބައެއް ރަށްތަކަކީ ސާފުތާހިރުކަމުގެ ގޮތުން އާދަޔާ ހިލާފަށް ރީތި ސާފު ރަށްރަށުގެ ގޮތުގަ ފާހަގަކުރެވިގެން އައި. ހަމައެއާއެކީގަ ތަރައްގީގެ ހަރުފަތްތަކުގެ ވެސް އެކި މަރުހަލާތަކުގަ ތަފާތު ރަށްތައް އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔަ. މިރަށް އާދެ، ރ. އަލިފުށި އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، އަލިފުށީގެ އެކި ސަރަހައްދުތަކުގަ ހުރި ކުޅިވަރު ކޯޓުތައް. އެ ކޯޓުތަކުގަ ކޮންމެ ދުވަހެއްގެ ހެނދުނު އަދި ހަވީރު ވަރަށް ފޯރިއާ އެކީގަ އެކި އުމުރުގެ މީހުން އެކުގަ ކުޅެމުންދާ ކުޅުން. ހާއްސަ ގޮތެއްގަ އަންހެންވެރިން ވޮލީ ކޯޓުތަކުގަ ފޯރިއާ އެކީގަ ކުޅެމުން ދިޔަކަން އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު. ގާތްގަނޑަކަށް ހަތަރު ކޯޓެއްގަ ޓީމްތަކުން ކުޅެމުން ދިޔަ. މައުލޫމާތު ސާފުކޮށްލިއިރުގަ ހަމަ ހާއްސަ ގޮތެއްގަ މީ 30-40އަކަށް އަހަރު މެދުކެނޑުމެއް ނެތި މިކަން މިގޮތަށް ހިނގަމުން ދާކަން ފާހަގަކުރެވިގެން ދިޔައީ. އޭގެ އެންމެ ބޮޑު ހެއްކަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔައީ އެކި އުމުރުގެ މީހުން ކޮންމެ ޓީމެއްގެ ވެސް ހިމެނިގެން ދިޔަ. ވަރަށް ޒުވާން ކުޅުންތެރި އަދި ހަމައެއާއެކީގަ އުމުރުން 40ން 50ން މަތީގެ ބޭފުޅުން ވެސް ހަމަ ޓީމްތަކުގެ ތެރޭގަ ޒުވާން ކުޅުންތެރިންނާ އެކީގަ އެއް ހަމައެއްގަ ކުޅެމުން ދިޔަކަން ފާހަގަކުރެވިގެން ދިޔަ. އަހަރެއްގެ ތެރޭގަ ހަމަ ފޯރިގަދަ އެއް މުބާރާތް ކުޅެވޭ ކަމަށް މައުލޫމާތު ލިބެނީ. އަދި ހަމައެއާއެކީގަ އަހަރުގެ ތެރޭގަ އަންނަ އެ ތަފާތު މުނާސަބަތުތަކާ ގުޅިގެން ވެސް ވަރަށް ގިނަ މެޗް، އެކުވެރިކަމުގެ މެޗްތައް ރަށުގެ ޓީމްތަކުގެ މެދުގަ އަދި ހަމައެއާއެކީގަ ރަށުން ބޭރުން ޓީމްތައް ގެނެސްގެން ވެސް ކުޅެމުން ދާކަން ހަމަ ފާހަގަކޮށްލަން. ދެން މީ ހާއްސަ ގޮތެއްގަ ޓީމްތަކުގެ މެދުގަ ވަރަށް ވާދަވެރިކަމާ އެކީގަ އަދި ހަމައެއާއެކީގަ ވަރަށް އެކުވެރިކަމާ އެކީގަ ކުރިއަށްދާ އެ ކުޅުންތެރިންނަށް ވަރަށް ބޮޑު ހިތްވަރެއް، ވަރަށް ބޮޑު އުފާވެރިކަމެއް އިހްސާސް ކުރެވިގެންދާ މުބާރާތެއްގެ ގޮތުގަ އަދި ޕްރެކްޓިސް ކުރާ ކުރުން ވެސް ވަރަށް ބޮޑު އުފާވެރިކަމެއް އިހްސާސް ކުރެވިގެން ދާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ. އަޅުގަނޑުމެން މިހާރު މި ކަންތައް ކުރާތާ މިހާރު ގާތްގަނޑަކަށް ވެދާނެ ދޯ 30އަކަށް 40އަކަށް އަހަރު. ދެން މިކަމުގަ ދެން އަޅުގަނޑުމެން ވަރަށް ފޯރީގަ މިކަންތައް ކުރަމުން މި ދަނީ މިހާރު. މިކަމަށް ވަރަށް ގިނަ މީހުންގެ އެހީތެރިކަން ވެސް އަޅުގަނޑުމެންނަށް ލިބޭ ދޯ. ދެން އެހެންވެގެން އަޅުގަނޑުމެން މިހާރު މިކަން އަބަދުވެސް ހަމަ ކުރިއަށް ގެންދެވޭތޯ މި ބަލަނީ. މި ޒުވާނުންނާ އެއްކޮށް ދޯ ކުރިއަށް އޮތްތަނުގަ ހަމަ އަޅުގަނޑުމެން މިކަންތައް ހަމަ ކުރިއަށް ގެންދާނެ އިރާދަކުރެއްވިޔާ. އެއް ޓީމް އަނެއް ޓީމާ ވަރަށް ގާތްކޮށް އޮންނަނީ. މުބާރާތް ކުޅެމުންދާއިރުގަ ހަމަ ވަރަށް ގާތްކޮށް، އެކަމަކު ވެސް ވަރަށް މަޖާކޮށް ދެން ދާ ކަމެއް މީ. ދެން ވަރަށް ގިނަ ބޭފުޅުން ޝައުގުވެރިކަމާއެކީ ކުރަމުން ދާ ކަމެއް އަލިފުށީގަ މީ. އަޅުގަނޑަކީ އުމުރުން ދުވަސްވީ މީހެއް. 48 އަހަރު އުމުރުން. އެކުވެރިކަން ވެސް ވަރަށް ގުޅުން ބަދަހިވޭ. ޓީމްތައް ދެން ވަރަށް ވާދަވެރި. މި ޓީމާ އަދި ހާއްސަކޮށް ވަރަށް ވާދަވެރިވާނެ ހުރިހާ ޓީމްތަކެއް ވެސް. ހަމައެކަނި ވޮލީބޯޅަ އެކަންޏެއް ނޫން، ފުޓުބޯޅައަށް ބެލިކަމުގަ ވީނަމަވެސް، ވަރަށް ފޯރީގަ، ވަރަށް ޝައުގުވެރިކަމާއެކީގަ ކުޅެމުން ދިޔަތަން ފާހަގަކުރެވުނު. ހާއްސަ ގޮތެއްގަ ސަރުކާރުން ބޮޑު ފުޓުބޯޅަ ދަނޑު އަޅަން ނިންމި ނިންމުމާ އެކީގަ އެ މަޝްރޫއުގެ ދަށުން އަލިފުއްޓަކީ އޭގެން އެއް ދަނޑު އަޅަން ހަމަޖެހިފައި އެއް ރަށް. އެ ދަނޑުގަ މަސައްކަތް ގާތްގަނޑަކަށް ނިމުމަކާ ހިސާބަށް ގޮސް މިހާރު ދަނޑުގަ ކުޅެން ފަށާ ބޭނުންކުރަމުން ދާކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. އަދި ދެން މިހާރު ޗޭންޖިން ރޫމް ފަދަ ވަސީލަތްތައް ގާއިމްކުރުމުގެ މަސައްކަތް ދަނޑުގަ ކުރަމުން ދަނީ. ކަން ދިމާކުރި ގޮތުން މިއަދަކީ ވެސް ދަނޑުގަ ފޯރިގަދަ މެޗެއް ކުޅެމުންދާ ދުވަހެއް. ހަމަ މީ ވެސް ހަމަ ވަރަށް ރޭވިގެން ތަރުތީބަކުން ހާއްސަ ގޮތެއްގަ ކުރެމުންދާ ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުން. ބޮޑަށް މިއޮތީ މިރަށުގެ ފިރިހެންވެރިން ހަމަ ފުޓުބޯޅައިގެ ފޯރި. މިހާރުވެސް މި ކުޅެމުންދާ މެޗަކީ ހަމަ މި ދެ އުމުރުފުރާއަކަށް ބަހާލައިގެން ކުޅެވޭ މެޗެއް. ކޮންމެ ހުކުރު ދުވަހެއްގަ ހަވީރު ގަޑީގަ އޮންނާނެ ކޮންމެސް ހާއްސަ މެޗެއް. އެގޮތުން މިހާރު މި ކުޅެވޭ މެޗަކީ އޯވަ 30 އަދި މި އަންޑަ 30ގެ މެޗެއް. މި މެޗުގަ ބައްދަލުކުރަނީ ހަމަ މި ރަށު ނިސްބަތްވާ ހަމަ ކުޅުންތެރިން. އޭގެ އިތުރުން ކޮންމެ މި މަހެއްގަ އަޅުމެން މިހާރު ޕްލޭން ކޮށްފަ އިންނާނީ، މި ދަނޑު ހުޅުވަން ތައްޔާރުވާއިރު އަޅުމެން ޕްލޭން ކޮށްފަ އިންނާނީ ކޮންމެ މަހަކަށްވެސް ހަމަ ހާއްސަކޮށް އަނެއް ރަށުން ބޭރުން ބަޔަކު ގެނެސްގެން މެޗެއް ކުޅެން. ދެން އަޅުމެންގެ ޒުވާނުންގެ ތެރޭގަ ހަމަ ބޮޑަށް ފުޓުބޯޅައިގެ ޝައުގުވެރިކަން ހުރެމެ މިފަދަ ދަނޑެއްވެސް މިހާރު އަޅުމެންނަށް މި ހެދިގެން މިދަނީ ހަމަ ޒުވާނުންގެ މި ހުރި ޝައުގުވެރިކަން ހުރީތީވެ. މިހާރު އަޅުމެންގެ ދަނޑުގެ މި ރޮސްޓްރަމްއާ އެއްޗެހި ހެދުމުގެ މަސައްކަތް މި ކުރިއަށްދާއިރުގަ އަޅުމެން މިހާރު މި އުއްމީދު ކުރަނީ މި ދަނޑު ފުލް ކޮމްޕްލީޓް ނިމިގެން އަޅުމެން ހުޅުވާ އިރުގަ ހަމަ މި ދަނޑުގަ ކުޅޭ ފުރަތަމަ މެޗަކީ އަޅުމެންގެ އަލިފުށީގެ ޒުވާން ޓީމަށް ނޫނީ އަލިފުށި ޓީމަށް ކާމިޔާބު މެޗަކަށް ހެދުމަށްޓަކާ އަޅުމެން މިހާރު ސްޓާޓް ކޮށްގެން މި އުޅެނީ. މި ކުޅުމަކީ ހަމަ ހަވީރު ގަޑީގަ މި ކުޑަކުދިންނާ ބޮޑެތި މީހުން ހަމަ ފިނި އަނެއް މަޖާކޮށްލަން ކުޅޭ ކުޅުމެއް އަނެއް. ދެން ކަސްރަތު ކޮށްލުމާއި ގޮތުން ކުޅޭ ކުޅުމެއް މީ. ފުޓުބޯޅަޔާ ވޮލީބޯޅައިގެ އިތުރުން ހޭންޑްބޯޅައިގެ ވެސް އަދި ތަފާތު އެހެން ކުޅިވަރުތަކުގެ ވެސް ހަމަ ދެޖިންސުގެ ޒުވާނުން ފޯރިއާއެކީގަ ކުޅެމުންދާ ދިޔުމަކީ އަޅުންނަށް ހަމަ ހާއްސަ ގޮތެއްގަ ކުޅިވަރުގެ ނޫސްވެރިއެއްގެ ގޮތުގަ އަޅުން މަސައްކަތްކޮށްފަ ހުރުމާއި އެކީގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ. އެހެން ރަށްރަށުން ނުފެންނަ މިންވަރަކަށް މިރަށުން އެކަން އަޅުންނަށް ފާހަގަކުރެވުމާއެކީގަ އަޅުން ހިތަށް އެރި ހަމަ މި ވާހަކަ ވެސް އަޅުން މި ދަތުރުނާމާގަ ހަމަ ހިއްސާކޮށްލާނަމޭ. ރ. އަލިފުށިން ރަފީ އަބްދުﷲ.